พอ 2 อาทิตย์พี่น้องย่างได้เฉย อันนี้ก็ถือว่าบ่เชื่ออย่าลบหลู่พี่น้องเนาะครับ หลังจากหมอครับ อันนี้บอกคักๆ เนาะ หมอให้มาอยู่บ้านซื่อๆ บ่มีการผ่าครับ คืออายุหลายแล้ว อายุ 90 แล้วพี่น้องเนาะ อันนี้ผมก็บ่ได้ยอมครับพี่น้อง บ่ถึง 2 อาทิตย์พี่น้องย่างได้เนี่ย หลังจากน้ำมันงา เพิ่นปลุกเสกปลุกหยังมาครับ มาทามาขานี่พี่น้องครับ โดยแม่ลาวทาเองต่างหากพี่น้องเนาะ แต่เฮาก็เป็นผู้อธิษฐานบ่มา ไว้ ผมก็ว่ามันกลับจากหมอเพิ่นบ่ผ่าตัดบ่หยังแล้ว มารักษาอยู่บ้าน 2 อาทิตย์ย่างได้ ผมก็คิดว่าปาฏิหาริย์นะพี่น้องครับ ผู้เฒ่าอายุ 90 เนาะ กระดูกกระเดี่ยวเดียวแล้วก็ย่างไปมาได้พี่น้องครับ ก็ถือว่าไม่เชื่ออย่าลบหลู่พี่น้อง อันนี้เป็นน้ำมันเนาะ หมอชาวบ้านพี่น้องครับ โบราณ เพิ่นบ่ให้หมอกระดูกหักขาหัก เพิ่นก็เฮ็ดพี่น้อง ใส่น้ำมันงา เพิ่นปลุกเสกพี่น้องครับ นี่ล่ะ อยู่นี่คือกันครับพี่น้องครับ ผมบ่รู้ ตอนแรกผมบ่รู้ว่าลาวครับ